హాయ్ ఫ్రెండ్స్, ఏంటిది అని చూస్తున్నారా? గెస్ చేయగలరా? ఎందుకు చేయలేము అంటారా? అవునండి, ఇది ఆలూనే. ఎంత డిఫరెంట్గా ఉందో కదా. నేను మొన్న సంతలో తీసుకున్నాను. చూడగానే బాగా అనిపించింది, హార్ట్ షేప్లో. ఎప్పుడు ఇలాంటివి చూడలేదు, అందుకని తీసుకున్నాను. మీకు ఎలా అనిపించిందో కామెంట్ చేయండి. నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఏంటి ఆలు? చూపి, బాగా చూపి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. బాయ్.